寫客文，簽名，放學个路項，文，謝宜婷，桃園客家人，現下戴新北市。本影片係用四縣腔TTS合成，係講有中意正𢯭手分享。放學个時間到了，學生仔一路嘰嘰嘎嘎，緊拚拚仔相載對學校門口衝出來，有人自家行路轉屋，乜有人係屋下人來接，歸路項人聲吱喳，鬧熱煎煎。一陣一陣連連續續个笑聲同講話聲，就恁樣鑽入路項行人个耳公肚，分𠊎愐起該兜囥在吾心肝肚，𠊎盡懷念个淰淰回憶。還記得𠊎8歲，讀國小二年生該下，戴在莊下，阿爸阿姆逐日無閒洎杈，哪有法度載𠊎兜細人仔去學校呢？就喊𠊎同阿哥自家騎自行車去學校。該央時，對屋下到學校差毋多3公里恁遠，上下課時節，𠊎看等車仔來來去去个街路，車仔塞到淰淰像月宮恁多。正知細人仔愛騎車仔過大路毋係搞个，愛較細膩兜仔正好哪。毋過，𠊎對6歲開始，逐日就會騎等𠊎个台阿爸買分𠊎，青青又細細个自行車仔，載等正3歲个老妹，滿哪仔溜上溜下，故所𠊎試著對莊下騎車仔到都市當簡單，就像拿刀仔切菜樣仔，毋係問題。有一擺放學个時節，𠊎輕輕鬆鬆騎等自行車仔過大路，騎啊騎，臥頭看一下青紅燈，嗄看著青燈會轉紅燈咧，就盡命牯，轉等車仔，兜等過正經過路口个檳榔攤仔頭前。無想著頭前一個騎等奧多拜个婦人家，嗄好恬恬摎厥車仔頓恬下來。𠊎來毋掣閃佢，就直直撞啊去，砰一聲，吾自行車橫到地泥項。𠊎乜跌到頭暈腦扁，四腳惹天屎朏強強會迕開來。車籃仔裡背便當袋仔肚个便當盒仔還跌跌出來，在路脣打幾下隻寬車正停下來，靜靜淨淨搣到當多人目瞪瞪仔在該看𠊎。𠊎面紅耳赤試著當見笑，遽遽對地泥項蹶䟘起來，煞毋知仔牽起車仔遽啊瀉走，好得𠊎橫倒該下無分後背个車仔揤著，無就河壩跑馬壞蹄咧。俗話講，一日分蛇咬，三年驚管束。下後，𠊎騎車仔，都會提醒自家愛騎較慢兜仔，保持安全个距離，正做得快快樂樂出門，平平安安轉屋下。讀國小四年生該下，徙屋到別位，乜轉學咧，對屋下行路去學校足足愛40零分，該央時，細人仔大體都係坐11號公車，自家个兩隻腳慢慢仔行轉屋下。熱天个時節，透當晝日頭恁辣，熱到人堵毋著，強強會曬熝皮露喙腫，就會渡等歸路喙个同學衝落去路脣个雜貨店，一儕買一支冰冰涼涼个枝仔冰來清涼一下。拿著冰，先摎包裝紙拆開來，吸幾口過咽，賰个冰就緊行緊食，又冰又甜个味緒食落嘴肚，甜在心肚，逐隻細人仔都食到開容笑面，又有氣力好行咧。寒天个時節，冷沁沁个風吹啊過來，儕儕都寒到緊顫，身體勼到像蝦公樣仔，強強會行毋停動。落雨天係無帶著水衣仔，抑係遮仔，就還較慘。落雨雜濟，一啉一篤乜愛行。歸身仔篤到醪醪，一雙鞋乜搣到泥漿了了，實在艱苦到講毋得。𠊎輒輒在心肚愐，若係有哆啦A夢个任意門，門一打開來，人黏時就轉到燒暖个屋下，毋知有幾好哩。幾下十年過忒咧，這下換𠊎愛去學校渡細人仔轉咧，在幼兒園个門口，阿倫牯看著𠊎，面項就笑到像梨花樣仔，對𠊎緊擛手，兩子哀歡歡喜喜行路轉屋。總係慢慢仔行定定仔尞一下仔去公園裡背肚，看大蕊細蕊个花有靚無，一下仔又行去魚塘邊脣，眼睛睛仔看等嘩啦嗶啵个鯉魚仔，在水竇肚泅來泅去。還有在廣場个石凳仔頂項坐等食點心，無就在公園凳仔坐等看日頭落山。放學个路項，總有恁多生趣个、有趣味个事情，等𫣆俚去摎佢尋出來好好感受。𠊎牽等阿倫牯細細个手，斡頭看等厥面項得人惜个笑容，像看著寒天个日頭樣仔，毋單淨手心燒燒仔，心肝肚乜共樣燒暖燒暖。 承蒙恁仔細，有中意請分享，還愛拜託大家開嘴講客話，傳承客文化。